혹시 계절이 바뀔 때마다 기침과 가래가 유난히 심해지시나요? 단순한 감기라고 생각하기 쉽지만 만성기관지염의 신호일 수 있습니다. 기관지는 폐로 공기를 들여보내는 통로인데 이곳이 반복적으로 염증에 시달리면 점막이 두꺼워지고 가래가 자주 생깁니다. 특히 2달 이상 기침이나 가래가 지속되고 1년에 3번 이상 반복된다면 만성기관지염을 의심해봐야 합니다. 흡연, 미세먼지, 찬 공기 같은 환경 요인도 큰 원인입니다. 나이가 들수록 폐 기능이 떨어져 증상이 더 심해질 수 있죠. 방치하면 폐기종이나 만성폐쇄성 폐질환으로 악화될 위험이 있습니다. 따라서 증상이 반복된다면 꼭 호흡기 내과에서 진료를 받고 금연과 생활관리가 필수입니다. 계절마다 찾아오는 기침과 가래, 단순한 불편이 아니라 몸이 보내는 중요한 경고일 수 있습니다. 구독과 좋아요, 저에게 큰 힘이 됩니다.